ครับ น้องไม้แก้ว สวัสดีครับ สวัสดีค่ะ น้องไม้แก้ว สวัสดีค่ะ น้องไม้แก้วค่ะ ครับผมเนาะ มาตามเด็กมีเส้นครับ ทีมงานบ่าวแอมบ่าวทงมาหลายช่องครับท่านผู้ชมเนาะ ได้ยินข่าวว่างวดวันที่ 1 นี่ แนวทางดีๆ เด็ดๆ ครับ ฝันแนวใดครับ น้องไม้แก้ว หนูฝันว่าเห็นผีค่ะ อุ้ย เห็นผี ค่ะ ครับ มันเป็นแนวใดล่ะครับ ผีนี่ ผีเพิ่นเป็นคนหนุ่มๆ ค่ะ ใส่เสื้อสีดำค่ะ ใส่เสื้อสีดำมาหาเลย ค่ะ ตัวก็ออกดำๆ ค่ะ ครับ เพิ่นเดินมาหาหนูค่ะ ครับ แต่เพิ่นก็จับมือหนูค่ะ เดินมาจับมือเลย ค่ะ ครับ หนูก็เห็นมือเพิ่นค่ะ ครับ มือเพิ่นก็ดำมากเลยค่ะ โอ้ มือก็ดำเลย ค่ะ ครับ แล้วเพิ่นก็บอกหนูค่ะ บอกอิหยังครับ บอกว่าเพิ่นอยากได้ส่วนบุญส่วนกุศลค่ะ ครับ เพิ่นก็เลยจะมาบอกเลขค่ะ เพิ่นสิบอกเลข ค่ะ ครับ ครับ เอ้า เดี๋ยวก่อนบอกเลขครับ ขอถามความเคลื่อนไหวของผีแม่ลูกอ่อนก่อน เพิ่นมาหาบ่ ตอนนี้เพิ่นก็ยังบ่มาเลยค่ะ ยังบ่มาเลย ค่ะ โอ้ย เอ้า บ่เป็นหยังเนาะครับ เอฟซี จั่งใดอีกครับ บาดนี้ผีเพิ่นมาจับมือ เพิ่นเฮ็ดจั่งใดอีกครับ แล้วทีนี้เพิ่นก็บอกว่า เพิ่นอยากได้ส่วนบุญค่ะ เพิ่นอยากได้ส่วนบุญ ค่ะ แลกกับตัวเลขค่ะ โอ้ แลกกับตัวเลข ค่ะ โอ้ ครับ นี่ล่ะ น้องไม้แก้ว เด็กมีเซนส์ครับ เอฟซี เนาะ ล้านแตกรวยยกช่องเด้อครับนี่ งวดวันที่ 1 ครับ เอฟซี วันที่ 1 กรกฎาคม พ.ศ. 2567 ครับ เนาะ แนวทางดีๆ เอาไปซื้อลอตเตอรี่ ขอให้มีโชคใหญ่ครับ ผีเป็นผู้เฒ่าหรือผู้หนุ่มกว่าครับ ผู้หนุ่มค่ะ ผู้หนุ่ม ค่ะ ปกติฝันเห็นแต่ผู้เฒ่าเนาะ ค่ะ ครับ เพิ่นบอกสองตัวหรือสามตัวล่ะครับ ทั้งสามตัวทั้งสองตัวเลยค่ะ ทั้งสามตัวทั้งสองตัวเลย ค่ะ เก่งเก่งเก่งครับ เอาสามตัวก่อนครับ สามตัวก่อน ตัวไหนครับ 124 ค่ะ 124 ค่ะ 124 ครับ เพิ่นเว้าออกมาเลยบ่ครับ หรือเพิ่นจดให้หรือจั่งใดครับ เพิ่นเว้าออกมาเลยค่ะ เว้าออกมาเลย ค่ะ เพิ่นมากับไผล่ะครับ เพิ่นบ่ได้มากับไผค่ะ มาผู้เดียว ค่ะ ครับ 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 เอา เอฟซี 124 เนาะครับเนาะ สามตัวครับ สองตัวล่ะครับ เอฟซี น้องไม้แก้ว 73 ค่ะ 73 ค่ะ จำได้ ยินชัดเจน ยินชัดเจนเลยค่ะ โอ้ ครับ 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 124 กับ 73 ครับ เอา เดี๋ยวทีมงานสิจดไว้ให้แคปหน้าจอเนาะครับเนาะ นี่ล่ะทีมงานเอามาหลายคน บ่ว่าสิเป็นน้องพุทโธ แชนแนล สาวหนิง พารวย ทองมีสามดาว บ่าวทองคูณครับ มีหยังสิถามน้องอีกครับ เอา ถามเบิ่งครับ ผีที่มาบอกเลขนี่เป็นผีผู้หญิงหรือผู้ชายคะ เป็นผีผู้ชายค่ะ เป็นผีผู้ชายเนาะ ค่ะ แน่ ว่างั้นคือว่าผีผู้หญิง หนูบอกว่าเป็นคนหนุ่มค่ะ โอ้ คนหนุ่ม โอ้ ค่ะ ค่ะ ผีผู้ชายใส่ชุดดำครับ เอฟซี ค่ะ มีหยังอีกครับบาดนี้ แล้วพอเพิ่นบอกเสร็จ เพิ่นก็หายตัวไปเลยค่ะ หายตัวไปเลย ค่ะ ครับ บ่ยากครับ เอฟซี เนาะครับเนาะท่านผู้ชม ว่าแต่ขอให้มีโชคใหญ่นี่ บ่แล้งน้ำใจทันทีครับ เดี๋ยวสิทำบุญใส่บาตรหยาดน้ำให้เนาะครับท่านผู้ชมเนาะ เลขสามตัวเดี๋ยวสิขึ้นไว้แคปหน้าจออีกครั้งหนึ่งครับ ขอบคุณหลายๆ ครับ น้องไม้แก้ว ขอบคุณครับ สวัสดีครับ ขอบคุณค่ะ ขอบคุณค่ะ ครับผม แก้ว ครับ ขอบคุณ ค่ะ ให้น้องเพิ่นไปพักผ่อนครับ เดี๋ยวสิให้เบิ่งหน้าจอครับ ได้แคป นี่เนาะค่ะท่านผู้ชม เลขของน้องไหมค่ะท่านผู้ชม ผีผู้ชายมาบอกเลขค่ะท่านผู้ชม 124 73 73 ค่ะท่านผู้ชม ก็ตัดหน้าตัดหลังเลยเนาะค่ะเนาะ ก็ขอให้มีโชคมีลาภกับน้องไหม ประจำงวดวันที่ 1 กรกฎาคม พ.ศ. 2567 ค่ะ สำหรับคลิปนี้ ทอมีสามดาวกะสิลาท่านผู้ชมไปก่อน เจอกันคลิปหน้าค่ะ ขอให้โชคๆ หมานๆ เฮงๆ รวยๆ ค่ะ ก็อย่าเพิ่งพาไปใสเนาะค่ะท่านผู้ชม ทอมีสามดาวมีของดีมาฝากท่านผู้ชมค่ะ ไปรับชมเบิ่งของดีกับบ่าวแอมเราทงกันเลยค่ะ บ่าวแอมเราทงนี่ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ เดี๋ยวนี้ของดีติดไม้ติดมือมาฝากเอฟซีครับท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้า ขาย ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน คนย่างผ่าน เอาตัวนี้ไปใส่ครับท่านผู้ชม เอาของเมตตาค้าขายไปใส่เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะท่านผู้ชมเนาะ ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใส่ของดีเป็นแบบไหนเนาะครับเนาะ อู้ ดีคักครับท่านผู้ชม ไปชมกันครับ สวัสดีครับน้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้ เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ ไอ้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างอะเนาะ ครับผม สาธุ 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 อันนี้เป็นของหลวงปู่แท้ๆ เลยเนาะ อยู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะ แล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุ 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 โอ้ย น้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับเนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุ สาธุ เป็นบุญกุศลครับผม แม่ผมคนรวย พ่อมีกุหลาบนะ พ่อนวดนี่แหละเนาะ ครับผม สาธุ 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 ขอบคุณครับน้องเบิร์ด ขอบคุณครับ สวัสดีครับ มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียว เราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆ เนาะ เราจะขอ แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา มา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุ สาธุ ครับ ขอบคุณครับน้องเบิร์ด ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ สาธุ สาธุ สาธุครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเราตรงหูยินข่าวกับบัวล่อซ่าครับท่านผู้ชม เอาไปใส่เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใส่เราดีใส่เรารวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆ ว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่รอดวัดโคกกลมไปใส่ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทองไหลเข้ามาในบ้าน ในร้านค้า ร้านขายของเฮาครับ ขายดีปานที่น้ำที่ทา ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเราทรงหูยินชื่อเสียงหลวงปู่รอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซี เอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของหลวงปู่รอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาวผู้บ่าวมักนี่ เอาไปใส่ได้คือกันครับท่านผู้ชม เอาไปใส่ได้เลย วิธีใส่ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆ ครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆ จั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งนะครับท่านผู้ชม ข้างในนี่เป็นมวลสารด้วยครับด้วยท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆ ดำๆ นี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่รอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับ ที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่รอดเนาะครับเนาะ วัดหลวงปู่รอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวยนี่ก็แต่งคือกันนี่ครับ ได้ยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง บ่าวแอมเราทงกับบ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็บ่าวแอมเราทงนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่หลอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจัญไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจัญไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดีเงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเราตรงนี้เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลายก็โทรมาได้ โทรมาได้ครับ มาหาบ่าวแอมเราตรง เอาไปเป็นเจ้าของ เอาไปใส่ เอาไปรวยนำกันครับ สาธุสาธุ ให้ถืกเลขเด้อครับ เอาไปใส่ละให้ถืกเลขลอตเตอรี่รางวัลที่หนึ่ง ร่ำรวย 30 ล้านพุ้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเราตรงก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ นี่คุณตาเพิ่งทำเลยพ่อเลย เพิ่งทำเสร็จใหม่ๆ บ่ครับนี่ ครับผม สาธุสาธุสาธุ อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ย เราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจัญไรเนาะ ครับ สาธุสาธุ โอ้ย ขอบคุณน้องเบิร์ดมากๆ เลยนะครับ ครับผม สาธุสาธุสาธุ สาธุครับผม สาธุสาธุ ครับ